禀夫人，先生有书信叫春梅转呈。 哦，先生有书信么？啊，他要走。春梅，速唤先生来堂相见。 是。学生拜揖。 先生少礼，请坐。 谢坐。 春梅，看茶。哎呀，春梅，怎么不见先生沏茶呢？啊，先生，请用茶。哎呀，先生。 昔日相见隔金屏，未识他容颜超群。一面来高墙深，无缘亲近。今日里天赐良机，偏又在此别时分。 先生，请坐。先生，请用茶。先生是谁？我已拜读。 啊，望夫人允准，学生好及早登程。 先生可知，脚下难煞恩师，刚才已哭过一阵了。 啊，乐教生性聪慧，我也十分喜爱。 脚下他再三要我，一定要留住先生。 啊，若非为了赴考，我也舍不得离开他哟。 是啊，先生，你何必心急？ 哦，我是怕耽误了考期。 耽误了又怎样？ 今科误了，又要等3年啊。 再等3年也不长啊。 哎呀，夫人啊，落第举子这3年难熬。好啊！ 莫非姚涵睡着了不成？ 哦，不不不，夫人宽恩待我，方知学生飘零一生，得有暖娇可亲。 既有暖娇，何必另起胡服？ 夫人啊，非是我欺暖娇，别起胡同，读书人前尘皆忘看旧踪。只因梦卿相知，自恰功名路难通，吟唱苦读寄东城。谁人在望识情重？ 果然是功名富贵荣似酒，读书人前尘的相思难续，流水难过落花阴，一片心事浊水流。 夫人 啊，先生，但愿你梦得生花长自寿，得三元独占鳌头。 谢夫人。 只是貌美还有还有一句话。 夫人请讲。 问先生，倘若不中，再来指教可愿否？ 啊，倘若不中，我当然再来。 若是中呢？ 若是中啊， 中便怎样？ 夫人怕夜寒来花衰一光，所幸可观玉中藏。夫人啊，神容若能上金榜，我定当司马高中再回访。 先生，此话当真？ 当真。 果然？ 果然。 如此说，先生纵有不中，都会回来。 纵有不中，定当回来。 多谢先生，如此迁就于我。公子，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 公子。哎，公子，公子，公子，公岂可一日而雪化？ 好好好，搿么侬就敲敲敲，哎， 啐！哭有何用？先生说过，他走，我自当更用功读书才是。 好好好，又讲错哉，搿么侬就读读读。 自当更用功读书才是。自古君子，动而思为天下道，行而思为天下则。 好啊，公子如此有清德，夫人实在有本德。 好啥？将来啊，还是个书踱头。 还侬又瞎说的，走，寻爷去。 好。浓浓。最难追，梦里寻春春意近。怕的是风花相送杏花归。莫道这书房门槛三尺山，也比围墙高难攀。自有刀枪剑戟两边陪，自当无垠的江湖无垠的山。举步维艰。家乡远，一声声郎唤，一阵阵秋蝉。更鼓阵阵催人进，岂能在月影难行不家贫？昨闻金钗引线，人工人早有人，张一张单来定一定人。要有前程也进门。船儿轻轻动。船儿转转游。心儿怦怦跳。意儿徐徐进。都只为青春年少，年少青春。青春年少，年少青春。 怎舍得一生孤单？孤单一生。 桃花年华花之门。哎呀呀，一步是月， 万松林。 关关雎鸠，在河之洲。窈窕淑女，君子好难求啊。李二王子，凭何姗姗前来迟？凭何姗姗前来迟？愿我手手牵来牵。哎，阿是先生要骑仔条瘦牛去赶考是不是啊？ 先生是在朗读，琏二房子骗我姗姗寄来字。 搿是啥个意思啦？ 听夫人讲，这意思是有人在等心上人，可心上人还不来，故而翘首盼望，着急得很呢。 搿先生又没心上人，又有啥人好等啦？ 哎呀，这是读书人的事，你管他在等谁？ 哎，春梅，我看夫人要是能同先生配成一对，搿倒是桩美事呢。 啐，不许胡说，夫人乃是守节之人。 守节人，留不见人，难道不怕遭人恨？遭人恨？ 琏二房子，骗我姗姗寄来字，骗我姗姗寄来字哦。 心事是一把火一盏灯，一把火一盏灯，点燃了江山碧水。盼一份， 谁呀？ 是我。 你是谁呀？ 我嘛，就是我啊。 哎呀，果然是夫人来了。哎呀呀呀，我不是在做梦吗？啊，夫人，想这深更半夜，你到此？ 我是来与先生送盘缠的。 哎呀呀呀，学生怎知囊中羞涩，夫人如此关照，请受我之拜，受我之拜哟。 哎呀，拜倒不必，还是先请开门。 哎呀呀呀呀，对对对，开门，开门啊！哎，夫人既送盘缠，为何白天不送，偏挑深夜才送？莫非她真的有情于我？哎，有情于我啊！ 先生，我在门外久等了。 哎呀呀呀，是啊是啊，想这夜冷风寒，久立门外，岂非要把她冻坏了啊？哦，来了，来了。 哎呀，书房简陋，亏待先生了。 啊，不不不不，啊，夫人，请坐啊。啊，夫人，请用茶。 先生赴考，需用盘缠，这20两银子，请先生笑纳。 哎呀呀，怎敢有劳夫人破费？ 区区小意，何必挂齿？ 啊，如此学生跪领了。 先生，我这里还有20两银子。 夫人，你这又是何意呀？ 实见先生盛言，无论中与不中，都会回来。这20两银子，就作先生返回的盘缠。 哎呀呀呀呀，夫人如此待我，这叫学生如何受得，如何受得？ 先生不受，莫非不想回来了？ 啊，不不不。 那就请收下吧。先生，我等你。 啊，夫人，三更天了，不知夫人还有何言吩咐啊？ 吩咐不管，先生待我儿施恩如山，恒此生无以为报。 夫人待我义重恩深，学生永志不忘。 实见先生盛言，无论中与不中，都会回来。医生心中感激万分，请受妾身一拜。 夫人。请为商丘子女雄心想。想生用生生药子破交加，速到京师莫有招。先生音讯岂可忘，纲常伦理岂敢抛？人生一世命为宝，贵有有事杀人刀。他10年书籍名声，传记情缘反要害他白争吵。他爸爸恨将人有教育学。立马鸳鸯绣童谣。夫人，请回吧。夫人大恩，容后不报。报。 先生，你可知这闺房、书房，咫尺之间，也许我是步步进位，又是跨越云海。我是慕你人品，爱你文才，才将名字抛开。 夫人，不要说了。 不，我要你听我说，我要你听我讲。方才你分明有情，分明有爱，却为何顷刻之间，又叫那绿衣红云双桃斜翠呢？你好狠心呐！ 夫人大恩，学生永志不忘。自首。贱人！ 这位大爹，你我生死相隔，你怎会在此？ 为何不忠丈夫？为何不随我落门？ 我养儿育儿，教子10年，怎是我不忠丈夫，不随落门？ 这手上两字，就是铁证。 这乃是为妻一念之差。 纵是一念之差，也是弥天大罪。 那我只有一条死路。 不，如今娇儿还小，我不准你死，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 眼前你还不全死。 啊！ 子曰：非礼勿视，非礼勿听，非礼勿言，非礼勿动。 娇儿，娇儿。紧紧留在贴心处，更何况我是单丁一马船，轿子顺路义不容辞。十年无儿已熬过，十年争吵谁赢输？今日回头重做人，咬牙守信还不迟。守信不成非母意，不从母意难教子，为民尽孝何非志，我决意成心断桑梓。怎么，姑爷已经回府了？ 禀夫人，姑爷正在书房。 啊，夫人来了，夫人，请坐。夫人在上，下官这厢有礼了。 官人，你也坐吧。 啊。 怎么，官人好像有心事？ 啊，没有啊。 那是身子不爽。 啊，下官今日回得府来，因有紧要公文待批，故而疏礼，疏礼。 夫妻之间何必多礼？再说官人也不为姑爷在为妻面前摆官架子吧？ 哎呀呀，下官怎敢在夫人面前摆官架子哦？何况下官荣升礼部，前上又让老大人所见。 那是因为爹爹知我赏识你文才，也钟情于你。 是啊，是啊，夫人更是我大大的恩人哦。 为请官人荣升，为妻折进牡丹，讨厌烟花。啊，官人，为妻知你是个明白之人，可是我还得再提醒你一句，没有我，就没有你的今天。 这就是我的千金夫人哦。当初未经霜打不惜春，空教艳红逐水流。悔当初受人之恩未敢报，许人之诺心不收。到如今啊，梦回梦醉梦破时，一转间，情真意真一双眸。独饮独醒独痴时，那纤纤手，鲜血犹在我心上流。追往事，叹今暮，更思念梦中花，水中鱼，飘飘悠悠，飘飘悠悠。竟不知心生仙香何非恨。是真是情意难酬。 啊哼！ 啊，夫人来了啊，夫人，请坐啊。 为妻替官人送莲子羹来了。 啊。 官人，你的公文可曾批阅好了？ 啊，初时未妥，尚未批阅。哦。 如此官人先用点心，这公文初时嘛，待为妻来看看。 哦，真个有劳夫人，有劳夫人啊。 哎，官人，你也知为妻有生花妙笔，看看何妨啊？ 夫人。 何非恨？若官人为花仙子，若有一方也开门。悔合双飞双娘子，恨天从此无三生。好啊，沈勇，原来是一首联句新诗。 哦，不不不不不，夫人，下官是从书上抄来的。 抄来的？那原文在哪里？出处在何方？沈勇，分明一首联句诗，何必诡辩玩僵持？这诗中说官是罗夫，那开门仙子是年时。情不断双娘子，至今还念旧情丝。管不得我是火，你是冰，夫妻情分不是纸。生良知，下官确有愧疚，杀杀苟且之事，实实的冤枉啊！ 情书都写下了，还冤枉什么？哦。 唉，夫人啊，想当年，严氏确实有情于我，可下官一不愿自负前程，二不曾坏她名节，故而晓以利义，合匪俱奔，致使她两子受伤，休术而去呀。夫人所言苟且之事，实实的从未有过啊！ 既无苟且，那书中何言误三生？ 哎呀呀，夫人啊，古人云，白发三千丈，岂非真有三千？这无非是伤人之叹啊！ 果真是这样？ 本来就这样啊。 既然如此，我看此事倒可为我所用。当今皇上礼朝政，怎敢与人情不可，是风不正。不过当年文章怎免做，写一篇合匪颂。上奏天庭，就为官场里句句表彰，又为皇上歌功颂德颂明正，但虽是平凡，我夫家路人，见是路边草，随他采花心，这真是柳暗花明出奇章，一举三得连官人。官人，听你之言，确曾合匪俱奔。 是啊，是啊，确曾合匪俱奔。 那好，那么官人，请你速将合匪文改成合匪颂，上奏龙庭好邀功。 哎呀，夫人呐！但是害人有几句，此事万万不能通。 你怜香惜玉早无用，这今生寄语却千载难逢。 论用情，内外迷失见不救，论做人，绝不也缺得真有用。 你若不改我来改，委屈你后佳音，乖乖听从。 夫人，夫人，万万不可，万万不可啊！夫人。 李千金坐到台边合匪颂，顷刻间翻江倒海入牢笼。 禀大人，新科状元陆娇求见。 不见。 可陆大人说，他有要事恳请，定要求见。 好，如此，请来书房相见。 是，有请陆大人。 天年不间何必多礼？来，请坐。 谢坐。 贤妻此来，不知有何见教啊？ 哦，恩师。 12年僧道凤凰寺，前来娘亲言有事。他手持五谷20升，见证人是你恩师。尽小心意向金殿呈上青金表，求皇上表里寂寞的万事，一旦公文到不上，方先生去找恩准亲批示。 一波未平一波起，他为何偏又张扬这件事？莫非从竹篮未曾青金表，有王孙之志？ 他为何焚言青金人世间，一言就用非善事。 他怎知两道本章一起奏，矛对盾，盾对矛，两相对视。不是他欺君罔上，就是我盗名欺师。 恩师，恩师，你有何为难之处，请尽管实言相告。 哎呀，贤妻呀，你那道奏本大错之呈呐！ 此话怎讲？ 只因你母亲。 我母亲？我母亲怎样？ 你母亲。 恩师， 你母亲，她不是一个守节之人。 你， 不，不，我母亲清白守节，亲友邻里，无人不知，谁人不见。你怎可武断泼她脏水呀？ 是我泼她脏水，我看你还是回去问她自己去吧。 问我母亲？ 对，你问她为何两字，一切便知。 为何两字？待我回去问个明白，再来请教。 贤妻，贤妻，贤妻， 告辞。 贤妻。儿啦，今日衣锦荣归，却为何愁眉不展？ 这…… 莫非一路劳顿，身子不适？ 哦，不是。 莫非尚未封官，就匆匆赶回，怕娘责怪？ 也不是，也不是。 那究竟为了何事？ 为了，为了……唉。哎呀，孩儿啦，今日衣锦荣归，理该高兴才是，却为何吞吞吐吐，有话不讲？你是存心气为娘，激为娘吗？ 不！儿不信啊，娘心难平怎才回？娘不信啊，生儿情仇儿连累。越加理，这自己无非他不孝。不加理。前尘断送，满门遭殃，我在家在。见娇儿泪光闪闪，伤心愧。欲要张口口难开。此情反常自必大，不相知伤心上心来。儿啊，你刚才是多的经不起狂浪雨打雷，娇儿你若是伤爱娘无悔，儿有急难娘皆为，娘前情关当宽慰，好话对话我都不管。 那就请娘息事孩儿不孝之罪。 哎呀，孩儿啊，娘知你孝顺，有话请讲啊。 母亲，儿有今日全靠娘，三春晖，恩情绵长，儿为你年在世子修真迹，地朝阳。儿已将千金表送到金殿上。 你待怎讲？ 儿已为娘在金殿请经。皇上御批礼部审核，不想当今礼部侍郎正是孩儿当年业师沈雄先生。 是沈雄？ 他怪儿不该奏本，不该张扬，不该讲大错之人。孩儿再问，先生阅卷无声，师母言道，月明之时，当问你母亲，非合良知。是可反命。是非深愿意为苦情美，千古恨那苍天里总可用凄凄凉凉命关公一生。先生啊，我心里羞愧早成灰，你何曾教起别人送我轻生？悔悔悔啊，悔我当初是离人恨。恨啊，恨我活着也未生。今日茶教往事听，儿怎堂堂对世人？今日茶教往事满，教儿罪名在澄清。一旦欺君骗人，岂不是亲手毁了儿前程啊！娘，娇儿，娇儿，娘。不，娇儿，非两子娘心病，得了病根谁是祸根深？杀身有罪儿无罪，儿追问娘三言两语说不清。娘只知儿是天下大孝子，儿是朝廷东安人，儿是为娘心坚决，儿是寡母活命根。为救娇儿他在心，天大罪名娘去定，趁娘还有一口气，待儿即刻进皇城，礼部堂前端银锭，还儿清白。真儿命。 不，母亲，母亲，娘，娘。 奉旨纳钦犯，连夜把令传，落脚哪里？落脚哪里？ 你们， 你就是落娇。 正是。 拿下。 且慢，请问落娇身犯何罪？ 圣旨说你欺君有罪。拿下。 且慢。曾传旨。 遵旨，沈勇、李千金听旨。皇帝诏曰：沈卿合匪举本，连于自首，宽慰死臣，清抄典犯，特晋升礼部尚书。李千金建业有功，册封一品夫人，颁示天下，钦此。 谢万岁。 落轿带到。听曾传旨。 带落轿上殿。状元落轿，欺君罔上，罪不可赦，立即推出午门。 落轿冤枉！ 启万岁，落轿沈某人氏，在殿下高喊冤枉。啊，万岁，这淫妇大胆犯上，理当同斩。 万岁，臣以为，严氏机关冒死上殿，必有原委。宣。 宣严氏上殿。 领旨。民妇严秀，冒死参见万岁。 严氏，落轿冤从何来？ 启万岁，合匪行事，乃我所为，落轿不知。 啊，落轿不知？是啊，既是娘的隐私，儿子哪会知晓？ 啊，万岁，金殿奏本一字千钧，知为罪，不知也为罪。 啊，老相国，先人曰：知之为知之，不知为不知，岂可问而答之？ 你 老相国，不知者不罪，此乃先生之名言呐。 啊，万岁，归，只因吾百官争抢，万官将辩，理当问罪。 啊，万岁，依臣之见，应先斩其母，后斩其子。 如若不然，岂不叫天下百姓笑我朝廷怜惜淫妇，倡导淫风吗？ 好，先将这淫妇推出午门。 万岁，刀下留人。 申卿。 万岁，臣以为，杀得罪妇把话说完，也好叫她死而无怨呐。 那就容你走了。 启万岁，斩首还未从罪，是只知其一，不知其二。 这其一？ 是罪妇不顾贞节，口无一本，罪在民妇。 那二呢？ 恭请万岁御览。 这是何物？ 此乃民妇断子良媒。 断子良媒，这是何意啊？ 万岁容禀。当年还未受宠，民妇羞愧万分，回到房中梳妆闭门，本想从此了结残生。谁知王府杀母，想我夫死从子，不容轻生，我在勾陈不明，决心死而终身，未能改邪归正，挥刀自斩，断子自尽。从此清门，寂寞僻静，10年娇毒，养儿成人。只因娇儿不知往事，不明音信，为母亲近。当年若是真想挑明，知我儿欺君逆贼，冤枉天成呐！只是我有一事不明，请教英明君王，见问众位大人。我儿上表亲情，先行不知，后为孝亲，不知在贤嫁罪，孝亲罪，招不应，是此此罪，公与不公，平与不平。若是双亡不明，草菅人命，岂非有朝廷亲政，冤皇上圣明？罪妇当年一念之差，致人终身遗恨。总算天不饶恕，地不宽容，君不赦罪，民不量情，千刀万剐，万剐千刀，应该由我鲜血一人承担，担当一生。民妇所言，句句是实，事事皆真，唯不信断子为证，恳请万岁严明法正，举情再审，莫让我儿孝心反遭灾难报应，令百姓听之不平，闻之寒心，叫民妇死不瞑目，挂儿冤情，民女等谁谢之隆恩，宽恕我儿，还他清名，宽恕我儿，还他清名，还他清名。启万岁，严氏断子不嫁，不准严命。 哈哈哈哈哈哈！是只说涉案三人，严氏为吉，陆家为孝，沈卿为廉。这既是天下百姓之楷模，更是社稷安详之吉兆啊！好，好，好，传旨下去，赦陆家无罪。 谢万岁。 严氏听旨，为你自断两子，赠赐你两子地金，万劫可复，金匾一块，昭告天下。 不，不，不！金匾一块，自从你万岁！ 啊，万岁，这两子地金乃是我朝佳话，百世流芳啊！万岁圣德，金口玉言，万难更改。 是啊，金口玉言，万难更改。 圣旨已下，万难更改。退朝。客卿去。